హాయ్ ఆల్ వెల్కమ్ టు రాయల్ ronith. సో ఇవాటి రివ్యూ ఏంటంటే ఫ్రిడ్జ్ టూర్ అనమాట. మేమైతే ఇప్పుడు ఫ్రిడ్జ్లో ఏమేమి ఉంటాయో అవన్నీ మీకు ఇప్పుడు మేము ఫ్రిడ్జ్లో చూపిద్దాము. కాదు రండి. సో ఫస్ట్ ఫ్రిడ్జ్ పైన ఏమేమి ఉన్నాయంటే మా తాతయ్య వాళ్ళ ఫోటో ఉంది. 2020లో ఎక్స్పైర్ అయిపోయాడు. ఇవాళ సంక్రాంతి కాబట్టి మేము కొంచెం ఫుడ్ పెట్టాము, అలానే అదేదో జ్యూస్ పెట్టాము, యాపిల్ జ్యూస్. సో ఇదైతే ల్యాంప్, టెలిఫోన్, ఇంకా అక్కడ వస్తువులు, వెనక కప్ అండ్ వెనక ఫ్రూట్స్. సో ఇప్పుడు ఫ్రిడ్జ్లోకి వెళ్ళాము. సో ఇలా పెట్టేసాము. సో లెట్ us ఓపెన్ ద ఫ్రిడ్జ్. సో ఇక్కడ చూడండి, బుడ్డి స్టార్ మ్యాగ్నెట్ అన్నమాట. సో లెట్స్ ఓపెన్ ఫ్రిడ్జ్. సో ఫస్ట్ సైడ్ మనం మిడ్ సైడ్ చూద్దాము. సో ఇదైతే మేము నెయిల్ పాలిషెస్ ఇక్కడ పెట్టుకుంటాము. ఇవి లెమన్స్, ఇక్కడ నుండి ఇవి 1 సెకండ్ ఫ్రెండ్స్. సో ఇక్కడనైతే మేము లెమన్స్ అయితే తొందరగా అప్పుడు ఈరోజు ఫెస్టివల్ జరుపుకుంటున్నాం కాబట్టి ఫాస్ట్గా పెట్టేసాం. సో ఇటు సైడ్ అన్ని ఇవి లెమన్స్ పెట్టాము. సో ఇవి 2 ఫ్రూట్స్. ఖచ్చితంగా పండగ రోజు పెద్ద లెమన్ మా ఇంట్లో ఉంటుంది. సో ఇవైతే ఖచ్చితంగా మా ఇంట్లో సపోటా ఫ్రూట్స్ ఉంటాయి. ఇప్పుడు ఎగ్ ఒకటి ఉంటుంది. ఇది చింతపండు ఒకటి అంటే ఉంటుంది, కొన్ని ఇవాళ వాడేసాం, నిన్న వాడేసాం. చింతపండు, ఇది జింజర్ గార్లిక్ పేస్ట్. చింతపండు కాదు, దీన్ని ఏమంటారు? అల్లం. అల్లం అల్లం. ఇది జింజర్ గార్లిక్ పేస్ట్. ఇది చాట్ మసాలా, దీని కింద ఉంది, మీరు ఇక్కడ నుండి చూడవచ్చు. ఇది చాట్ మసాలా. సో చెప్పమాకు, వాళ్ళు చూస్తారులే. ఇది అల్లం పేస్ట్. ఇక్కడ కూడా అదే, కానీ జింజర్ ఇంకా గార్లిక్ మిక్స్డ్. ఇది ఓన్లీ గార్లిక్. సో ఇదైతే రెడ్ చిల్లీ సాస్ అన్నమాట. అంటే మనం ఇప్పుడు దేనికైనా శాండ్విచ్, ఫ్రైడ్ రైస్ చేసుకున్నా వాటికి యూజ్ చేస్తామన్నమాట. ఇది రెడ్ చిల్లీ సాస్. సో నెక్స్ట్ రో. సో ఇది ఆమ్చూర్ పౌడర్ అంట. ఇది దేనికి యూజ్ చేస్తాం? ఇది మన బబ్బర్లు ఉంటాయి కదా, వీటిపైన లెమన్ వేసుకొని ఆ పొడి జల్లుకొని మిక్స్ చేసుకొని తింటే బాగుంటుందంట. ఇంగ్రీడియంట్స్ అంట డ్రై మ్యాంగో పౌడర్ అని పెట్టారు. సో ఇదైతే జింజర్ అండ్ గార్లిక్ పేస్ట్ 2 మిక్స్డ్. ఇది కొంచెం చిన్నది, ఇది కొంచెం పెద్ద బాటిల్. సో ఇది కర్డ్ అన్నమాట. అందరింట్లో కామన్ కర్డ్, మిల్క్. ఇవైతే అండ్ ఇదైతే మా చెల్లి ఎక్కడెక్కడి నుంచో కొనుక్కొని తెచ్చుకొని ఫ్రిడ్జ్లో పెట్టుకుంటుంది. నేను కూడా కొనుక్కున్నాను. కొనుక్కుంటారు, దొంగతనం. అలా దొంగతనం కాదు, కొనుక్కున్నది. మేము షాపింగ్కి వెళ్ళినప్పుడు ఎక్కడెక్కడి నుంచో వెతుక్కొచ్చుకొని, డాడీ నాకు ఇది కావాలి కొనియవా అని ఇట్ విల్ బీ ఓకే అంట. సో వెనక టైమింగ్స్ ఉంటాయి, 7 AM గుడ్ మార్నింగ్ అలా ఉంటాయి. సో ఇవైతే 100 ml బాటిల్. నాకు డిహైడ్రేట్ కాకుండా, మా స్కూల్లో ఎండ్ ఉంటుంది ఎక్కువ. 100 కాదు, 1000 సారీ 1000 ml అంటే 1 లీటర్. కనిపించట్లేదు క్లియర్. సో మనం నెక్స్ట్ రోడ్కి వెళ్దాం. ఇక్కడ మేము ఖచ్చితంగా ఒక 1 or 2 బాటిల్స్ పెట్టుకుంటాము. ఇంకో బాటిల్ ఉండే కానీ ఫిల్ చేయలేదు. సో ఇది పికిల్ అన్నమాట. పికిల్ చూద్దాము. ఏం పికిల్? చాలా ఉంటాయి మా దగ్గర పికిల్స్. కాకరకాయ పికిల్. కాకరకాయ కాదు, ఇది కాకరకాయ. స్మెల్ వస్తుంది. స్మెల్ బాగుంది, మ్యాంగో లానే ఉంది. కాకరకాయ అన్నమాట, బిటర్ గార్డ్. అండ్ ఇది జాగ్రత్త, అది మన గ్లాస్. ఇది మ్యాంగో ఆర్ టమాటో అనుకుంటాను. టమాటో చట్నీ. టమాటో పికిల్. మ్యాంగో పికిల్ పెడదాం అనుకున్నాం కానీ కుదరలేదు. అప్పాలు అవన్నీ చేసేసరికి వాళ్ళ కోపిక వెళ్ళిపోయింది. నెక్స్ట్ పైన ఇది. సో నెక్స్ట్ ఓకే, ఇది డీ ఫ్రీజర్ అన్నమాట. డీ ఫ్రీజర్లో సూపర్ ఫ్రిడ్జ్, కొంచెం ఏదైనా ఇంగ్రీడియంట్స్, కేక్ అన్నమాట. అవన్నీ కేక్స్ అలా పెట్టుకుంటాము. ఇవి ఖాళీగా ఉంది, పండగ కాబట్టి మేము ఓడగొట్టాం. సో ఇదైతే మొత్తం
ఇవి వచ్చేసి మిల్క్ అన్నమాట. మేము డైలీ యూజ్ చేసే నేను మాత్రం నాకు మిల్క్ అస్సలు అలవాట్లేదు. హార్లిక్స్ బూస్ట్ తీసుకుంటాడు. ఇవి కర్డ్, ఇంట్లో పెట్టుకున్న కర్డ్ అనమాట. ఇది ఇంట్లో కర్డ్. ఇది వచ్చేసి ప్యాకెట్ బయట కర్డ్ అనమాట. ఇదేంటి ఇది? ఇది మన స్ప్రింగ్ ఆనియన్, కొరియాండర్ అండ్ స్ప్రింగ్ ఆనియన్ అన్నమాట. అప్పాలు చేసినప్పుడు వాడి అలా దగ్గర రండి. సో ఇలా ఉంది. మైక్ పెట్టుకోవాలా? ఛార్జింగ్ లేనట్టుందిలే. సో ఇవైతే మిల్క్ ప్యాకెట్ ఖచ్చితంగా డైలీ ఒక కప్పు ఇంకా ఒక ప్యాకెట్ ఉంటుంది మా ఇంట్లో. నెక్స్ట్ హోమ్ టూర్ మెల్లమెల్లగా చేస్తాం. క్యారెట్స్ అన్నమాట. దానిపైన టిష్యూ పెట్టేసాము, ఇలా ఖరాబ్ అవుతాయి ఫ్రిడ్జ్లో పెడితే. సో ఇవి క్యారెట్స్. సో మాకు ఎప్పుడు కానీ ఎక్కువ రెడ్ కలర్ అయితే మేము వస్తువులకు యూజ్ చేస్తాము, రెడ్ కలర్ బాక్సెస్ అయినా ఏవైనా. సో దీంట్లో ఏముందంటే దీంట్లో పికిల్, మ్యాంగో పికిల్ మాకు చాలా ఇష్టం. వేడి వేడి అన్న మ్యాంగో పికిల్ అయితే సూపర్. ఇంకా ఇది అత్త మా సుమత వాళ్ళు తెచ్చింది, మస్తు ఉంటుంది తెలుసా. వాళ్ళ ఊర్లో నుంచి వాళ్ళ సొంత మామిడికాయలు తెచ్చుకొని చేస్తారు. ఇది మా అత్త వాళ్ళు పెట్టింది. మేము పెట్టింది అయితే అయిపోయింది, మేమే తిని తిని ఒడగొట్టేసాము. ఉందో లేదో తెలీదు. నెక్స్ట్ ఇక్కడ కూడా ఇంకొన్ని పికిల్స్ ఉన్నాయి, అవి కూడా ఉన్నాయి. ఇవైతే కర్రీ లీవ్స్ అనుకుంటా. కర్రీ లీవ్స్ ఇలా పడేయాలన్నమాట చూపించి. నెయ్యి, ఇంట్లో చేసిన నెయ్యి. అది నెయ్యి ఇంట్లో చేసిన నెయ్యి అనుకుంటా కదా. ఇది ఇంట్లో పెరిగింది, మా అమ్మమ్మ వాళ్ళ ఇంట్లో పెరిగింది తెచ్చారు. బయట బాటిల్ కూడా బయట చిన్నగా ఉంటాయి. అండ్ ఇదేంటి పికిల్, చాలా పికిల్స్. ఇది చూపి పికిల్ అసలు ఇది మన లెమన్ పికిల్ వాసన వస్తుంది. వాసన చూస్తే మనం ఇక్కడ ఇవి పక్కన ఇచ్చారు కదా, మనం ఏ సైజులో అన్నా పెట్టుకోవచ్చు. ఇవి కొరియాండర్ లీవ్స్ అయితే చాలా ఉన్నాయి. ఇవి కొరియాండర్ లీవ్స్ ఎందుకు వేస్ట్ అని చెప్పి పక్కన ఆంటీకి ఇస్తూ ఉంటాం ఎక్కువైతే. మిర్చీస్, గ్రీన్ చిల్లీస్ అన్నమాట. ఇవి ఎంత డార్క్గా ఉన్నాయంటే కారం ఎక్కువ ఉంటుంది. లోపల కూడా రెడ్ బాక్స్లో ఏదో పికిల్ ఉంది. ఇది కూడా రెడ్ చిల్లీ అనుకుంటా. చిల్లీస్ అయితే చాలా ఉన్నాయి వీళ్ళ దగ్గర. అండ్ అక్కడ కూడా ఏదో పికిల్, ఖచ్చితంగా పైన స్పూన్ ఉందంటే పికిల్. ఇది ఇది పులిహోర కాదు, మన కరివేపాకు. ఇది పుదీనా పికిల్, పుదీనా చట్నీ అన్నమాట. ఇంకా రెడ్ చట్నీ. వేరే వేరే పికిల్స్ అయితే మా ఇంట్లో చేస్తాం. టోటల్ కౌంట్ చేద్దాం ఫ్రెండ్స్ లాస్ట్కి అయితే. ఇది చూపి. ఇది ఆవకాయ పికిల్. ఉన్న కర్రీ పికిల్స్ అన్నీ మీ దగ్గరనే ఉన్నాయి. ఆవకాయ పికిల్ 1 2 3 4 5 6 అయితే ఈ ఫ్రిడ్జ్లో మనం చూసిన పికిల్స్ అయితే 5 6 నుండి. ఇంకా కింద ఏమున్నాయో 6 ఎలా 1 2 3 అది 4 5 6 ఓకే. ఇంకా చాలా ఉన్నాయి పికిల్స్. వీళ్ళు ఎక్కువ తింటారేమో. పికిల్స్ కాదు, నీకు తెలుసు కదా మనం పికిల్స్ ఎక్కువ. ఇది కూడా చిల్లీస్ పక్కన ఆంటీకి ఇవ్వాలి. ఈ ఫ్రిడ్జ్ డోర్ ఏంటంటే ఊకే పడిపోతుంటుంది. పికిల్స్ చూపిరాదు ఫస్ట్. అండ్ ఇది టమాటోస్. ఇలా చూస్తే బిస్కెట్స్ బాక్స్ ఉంటుంది, వేస్ట్ చేయకుండా మేము అలా వాడతాము. ఏంటి ఇది? చింతకాయ చట్నీ మా ఫేవరెట్ అన్నమాట. చాలా అదిరిపోద్ది వాసన అయితే. నోటిలో
చాలా మాకు పికిల్స్ అంటే చాలా ఇష్టం తెలుసా, అందుకే ఇన్ని రకాల పికిల్స్ ఉన్నాయి మా ఇంట్లో. చింతకాయనా ఇది చింతకాయే. చూసాం కదా, మాకు ఇష్టమైన పికిల్స్ అయితే చాలా ఉంటాయి ఇందులో. పికిల్స్ ఎందుకు ఎక్కువ ఉన్నాయంటే మాకు పికిల్స్ చాలా ఇష్టం. మా అక్కని అడగండి. ఫస్ట్ ప్లేస్ లో పికిల్ అయితే చింతకాయ. ఇక్కడ నుంచి చూస్తే ఇవి టమాటోస్ ఒక సెపరేట్. ఇంత బాగా ఆర్గనైజ్ చేశారు వీళ్ళు. నెక్స్ట్ అంత కాదులే, ఇది కొంచెం ఇలా మెస్సీ ఉంటుంది. ఇవైతే మనం ఇందులో వెజిటబుల్స్ లేడీస్ ఫింగర్ పెట్టుకున్నారు. క్యారెట్స్ అండ్ బిటర్ గార్డ్స్ ఇవి ఈ సైడ్స్. ఇంకా ఈ సైడ్ లో దీన్ని ఏమంటారు? బీరకాయ. ఇంగ్లీష్లో ఏమంటారు అది తెలియదు. చింతకాయ, ఇది వైట్ కవర్ లో చింతపండు. సో ఇదన్నమాట మన ఫ్రిడ్జ్ టూర్. చూసారు కదా మా ఫ్రిడ్జ్ మేము ఎలా ఆర్గనైజ్ చేసుకుంటారు. పికిల్స్ అంటే మాకు చాలా ఇష్టం. ప్రతి ఒక్క పికిల్ చూసారు కదా మేము ఎలా ఆవకాయ పికిల్. ఆవకాయ పికిల్ మాకు ఇష్టం లేదు, కానీ అలా చేశారు మమ్మీ వాళ్ళ కోసం. నెక్స్ట్ అయితే మనం నెక్స్ట్ వీడియోలో కిచెన్ టూర్ చూసేద్దాము. సో అంటిల్ దెన్ సీ యూ సూన్, బాయ్.